혼자 쓸쓸해. 뭐가 쓸쓸해? 아이고, 경희한테 내가 했는데. 너 가지고는 안 돼, 이러면. 승룡 하나 사던 너희도. 친구 죽고 나니까 심심해 보이네. 아이고, 한 번 억지로 짝 째 줘 그러면 불행해 줘. 짝 있어야 재미있지? 에이, 아빠 재미없었잖아, 엄마랑. 그 아빠 너무 착해서 그래, 그지? 왜 말을 못해. 야, 어려서 혹은 날 엄마 왔다 보니 아직도 기억나네. 아빠 못살게 굴고 소리소리 질러가면서 막. 그것만 기억나냐? 아니, 너 다 기억나. 머리 좋잖아, 나. 내가 날마다 술 먹고 주정한 거야. 술 참 잘 드셨어, 아빠. 나한테 뽀뽀해 줄 때마다 술 냄새 팍 풍기고. 아유, 냄새나. 아유, 냄새나. 그랬지, 아빠. 어? 창피해야지. 엄마 때린 거야. 술만 먹으면 엄마 때렸는데. 기억나? 아니, 기억 안 나. 그런 적 없어. 다행이다. 그것만 잊어서. 왜 그랬는데, 너? 엄마 왜 때렸어, 어? 말해! 왜 팼어? 나도 몰라! 나도 몰라. 왜 그랬는데. 철이 없었나 봐. 그냥. 답답했어, 사는 걸. 네 엄마하고 사는 게 답답했어. 엄마 찾아줄까? 그래서 엄마한테 잘못됐다고 빌래? 아니 싫어. 뭐 잘했다고 싫어? 나랑 사는 10년 동안 내가 만든 멍청을 평생 가슴에 안고 살 텐데. 이제 와서 같이 함께 무슨 사과냐. 내가 한 짓에 씹으면서 죄인된 마음으로 평생 가슴 쥐어뜨면서 살고 있었어. 그땐 왜 이럴 줄 몰랐을까? 다 기억나, 나도. 다 기억나. 모른 척 할라는데 뭐하라고 얘 끊으냐, 아빠. 어? 저 웃기는 아빠야. 아... 눈말렸어. 미안 안 해, 복숭아. 미안하다, 복숭아.